มาครับ มากินกัน นี่ ปลาก่อนเลยคำแรกนี่ ทอดใหม่ๆ ฮ้อน ลองเบิ่งก่อนดิ รสชาติเป็นไง ปลาสิงห์บุรี เข้าท่าเลย ปั่นข้าวเหนียว ต้องปั่นก่อน ได้เลี้ยงไหมข้าวเหนียว ข้าวเหนียวตุ๋ยซุปหน่อไม้ ให้ทางบ้านเบิ่งแหน่ คัก แซ่บ แซ่บ ส้มๆ หน่อยๆ ทีแรกว่าสิบ่ใส่บักนาวเด้อครับเด้อ ไปมา มันก็ยังขาดอิหยังสักอย่าง ก็เลยใส่บักนาวไปให้มันออกส้มหน่อยๆ กรอบดี หน่อไม้เขา หน่อไม้มาไกล มาจากพุ้น ชัยภูมิ หน่อไม้มันหวาน ทั้งหวานทั้งกรอบเลย ผักแกล้มก็มีสามอย่างสี่อย่าง ผักชี สะระแหน่ ใบบักกอก ต้นหอม บักกอก หลังบ้านนี่แหละ ปลา เจ๊แตงเขาซื้อมาฝากจากสิงห์บุรี เขาฝากคนไปซื้อ ฝากไอ้ปุ้ยไปซื้อ ขอบคุณหลายๆ เจ๊แตง แซ่บ แซ่บ กินนำกันเด้อ มากินด้วยกันนะครับ เจ๊แตง มากินนำกันเด้อครับ พ่อแม่พี่น้อง ซุปหน่อไม้ครับ มื้อนี้ ซุปหน่อไม้ ใส่ของเขาไปดึงออกนะ เต๋อกลาง ใส่ของเขาออก คันสิเปิดไว้เดี๋ยวมันสิแห้งจ้ะ มาจ้ะ มากินกันนี่ก่อนเลยจ้ะเด้อ ซุปหน่อไม้มาจากบ้านเลยจ้ะ หวานหวานเด้อหน่อไม้เพิ่นน่ะ หน่อไม้เพิ่นเฮ็ดแบบ ลองใส่ส้อมมึงดู คือหน่อไม้เผานี่แหละ แล้วก็ไปอัดดิบมั่งจ้ะ แล้วก็ปลาช่อนแดดเดียวทอดจ้ะ ถูกอันเบิ่งถูกใจก็กดไลค์นะเด้อ กดไลค์แบบไหนนี่ก่อน ยกนิ้วขึ้นมากันนะ เออ กดไลค์ กดแชร์ กดซับสไครบ์ ซับสไครบ์ก็คือกดติดตามตัวแดงๆ ให้น้องเนี่ยเด้อจ้าเด้อ ช่องน้องนะจ๊ะ น้องนะจ๊ะ คนกินกันมันนี่ก่อนล่ะ อันในแบบก็บ่ค่อยมีแข้วยำปานใด ปลาคอแดดเดียวครับ ปลาคอแดดเดียว แซ่บขนาด เหนียวตุ๋ย ตุ๋ยคำนี้ไง เป็นมึงเลย สิเปิดเข้าไว้ก็ย้านมันเย็นจ้ะ เข้าฮ้อนๆ เนาะ นึ่งแล้ว หน่อไม้น่ะคำใหญ่ๆ ให้เพิ่นเบิ่ง แซ่บจริงอยู่อะ อ้าปากบ่ค่อยหลวม ปกติสิกินกับเจ้าเด้อจ้าเด้อ นี่ก่อน สดน้ำหน่อยนะ เขาใส่ส้มหมุนคักๆ ที่นี่นะ นิกรน่ะสิกินข้าวเหนียวบ่ได้หลายเด้อจ้ะ ส่วนใหญ่แถวบ้านเพิ่นกินข้าวเจ้ากันค่ะ อันกินเป็นกับข้าวอีสาน พวกซุปหน่อไม้ ส้มตำ ส่วนใหญ่เพิ่นลาวก็สิกินเป็นข้าวเจ้าจั่งซี้ล่ะจ้ะ แม้แต่จีกปลาแดกหรือปลาร้านั่นก็กินกับข้าวเจ้าจ้ะ บ่ค่อยถนัดข้าวเหนียว เขาเจ้ามักแซ่บบ่ล่ะจ้ะ ก็มักแซ่บแซ่บ เนาะ โอ้ย ขึ้นชื่อเด้อ ปลาสิงห์บุรีก็ดังอยู่แล้วจ้ะ เอาอีกจักคำเนาะ เอาม่วนซุปหน่อไม้คำใหญ่ๆ เบิ่งจ้ะ บ่อยากให้เพิ่นกินข้าวเหนียวบ่ค่อยได้หลายเด้อจ้ะเด้อ เฮ็ดแล้วเลยอยากเพิ่นกินให้เบิ่งซื่อๆ จ้ะ คำสุดท้ายเนาะ ผมก็ขอจบคลิปไว้แค่นี้เด้อครับเด้อ ถ้าถูกใจก็กดกระดิ่งติดตาม กดไลค์กดแชร์นะครับเด้อ กดไลค์ถูกใจ กดไลค์ กดไลค์แบบนี้ อันตัวแดงๆ ก็กดติดตาม ช่องน้องนะจ๊ะเด้อครับเด้อ สวัสดีครับ อันผู้ใดบ่ได้กดติดตามก็กดติดตามให้น้องแหน่เด้อจ้าเด้อ เลยครับ จ้า เลย เหลือเต็มเลย ในแบบกินข้าวเหนียวบ่ค่อยได้หลาย ก็อยากกินให้เบิ่งจ้า ว่าซั่นเท่านี้เนาะ หวัดดีจ้า ปลาก็แซ่บนำพร้อม เอาโชว์ปลาตัวงามๆ หน่อย โอ้ย เบิ่งเป็นหยัง มีแต่แซ่บ จ้า เท่านี้เนาะจ้าเนาะ